హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఎన్వి సేల్స్ అండ్ ఫార్మర్ అప్డేట్స్. ఈ రోజు మన ఛానల్కి అతి తక్కువ ధరలో అమ్మకానికి వచ్చిన ట్రాక్టర్ అయితే కుబోటా MU4501 ట్రాక్టర్ మరియు ట్రాలీ ఆల్ ఇంప్లిమెంట్స్ అయితే అమ్మకానికి రావడం జరిగింది. ట్రాక్టర్ మరియు ట్రాలీ ఆల్ ఇంప్లిమెంట్స్ గురించి పూర్తి వివరాలు తెలుసుకునే ముందు మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్నటువంటి బెల్ ఐకాన్ని క్లిక్ చేయండి. కుబోటా MU4501 ట్రాక్టర్ యొక్క మోడల్ వచ్చేసి 2019. ట్రాక్టర్ యొక్క అన్ని పేపర్స్ అయితే క్లియర్గా ఉన్నాయి. కుబోటా ట్రాక్టర్ అయితే గుడ్ లుకింగ్ తో మంచి కండిషన్ లో అయితే ఉంది. కుబోటా ట్రాక్టర్ పై ఎలాంటి స్క్రాచెస్ గానీ డెంట్స్ గానీ ఏమీ లేవు. ఈ ట్రాక్టర్ యొక్క టైర్ లైన్ చూసుకున్నట్లయితే కేవలం 10% మాత్రమే యూజెస్ గా ఉన్నాయి. ట్రాక్టర్ తీసుకోవాలనుకున్న వారు టైర్ అయితే చేంజ్ చేసుకోవాల్సి ఉంటుంది. కుబోటా ట్రాక్టర్ కి అటాచ్డ్ గా ఉన్నటువంటి ట్రాలీని చూసుకున్నట్లయితే ఎలాంటి డ్యామేజెస్ గానీ ప్రాబ్లమ్స్ గానీ లేకుండా పర్ఫెక్ట్ కండిషన్ లో అయితే ఉంది. బాడీకి అయితే ఎలాంటి డ్యామేజెస్ అయితే ఏమీ జరగలేదు. ట్రాలీ యొక్క టైర్లు అయితే 50% అయితే యూజెస్గా ఉన్నాయి. కుబోటా ట్రాక్టర్తో పాటు ట్రాలీ మరియు వాటితో పాటు ఇస్తున్నటువంటి ఇంప్లిమెంట్స్ ప్లౌ, కల్టివేటర్, వీల్స్, జంబు అయితే ఇవ్వడానికి సిద్ధంగా ఉన్నారు. ట్రాక్టర్ మరియు ట్రాలీ ఆల్ ఇంప్లిమెంట్స్ కలిపి వారు రేట్ అయితే 7,15,000 రూపాయలు అయితే చెప్తున్నారు. ట్రాక్టర్ను చూశాక రేట్ మాట్లాడుకోవచ్చు. ట్రాక్టర్ యొక్క లొకేషన్ వచ్చేసి నిర్మల్ డిస్ట్రిక్ట్, తెలంగాణ. కుబోటా ట్రాక్టర్ మరియు ట్రాలీ ఆల్ ఇంప్లిమెంట్స్ కనుక మీకు నచ్చినట్లయితే కొనుగోలు చేయాలని ఇంట్రెస్ట్ ఉంటే కస్టమర్ నెంబర్ అయితే నేను డిస్క్రిప్షన్లో ఇస్తున్నాను. అతన్ని కాల్ చేసి పూర్తి వివరాలు తెలుసుకొని ట్రాక్టర్ దగ్గరికి వెళ్ళి ట్రాక్టర్ను పూర్తిగా పరిశీలించి అంతా పర్ఫెక్ట్గా ఉందని మీకు అనిపించినట్లయితే కొనుగోలు చేసుకోవచ్చు.